ఏ అబ్బా గుబ్బా అంటావా మళ్ళీ సరిగ్గానే అంటారా ఏం చేస్తావు నా కొడక్క నువ్వా నీ కొడక అంటావా సర్పంచ్ గారు పిలుచుకో సర్పంచ్ గారు సర్పంచ్ గారు సూరయ్య ఏమయ్యా నా కొడుకు వేరే వాడు కొట్లాడుకుంటున్నారయ్యా మీరే వచ్చి కాపాడయ్యా నేనుండగా గొడవలా చూద్దాం నేనున్నా సూరయ్య ఎంత గొడవలు నా పెద్ద విని కేసు పడతావా ఏమైందిరా ఒరే అబ్బాయా ఎట్రా గొడవ పడితే ఏమొస్తుందిరా 20 ఏళ్ల కింద నేను చిత్తుగా పొడిచిన ఒకటి తెలుసా అసలు రైతు కొట్టి చంపినా అయినా కూడా ఇంతవరకు పోలీస్ స్టేషన్ గడప దొక్కల అంత పొలుగు పడి ఉన్నాడు నాకు అలాంటి ఇప్పుడు గమ్మునుండారు రచ్చలని వదిలేసి నీకంత పలుకుబడి అంకుల్ అంకుల్ నీ పలుకుబడి కేసు సర్పంచ్